아 까마귀 민물 까마우지 그래서 뭐하니 응 여기 봐봐 그렇지 오 이쁘게 생겼는데 근데 너 왜 흰줄이 안보이냐 응 흰줄 어디다 버려버렸어 또 대답 안하지 까마귀 까마우지 민물 까마우지 물까마귀 민물 까마우지 까마우지 물까마귀 민물 까마귀 어 여기 봐봐 민물 까마우지 들려 너 오리 아니야 인마 거기 있으면 어떡해 응 너 오리 아니야 어 어 에이 오징사 하지마 인마 거기서 오징사 하고 있어 놀랬어 놀래서 오징사 한거야 오 너 멋있다 응 그렇지 가려워 응 물고기 많이 잡아먹지마 쪼끄만거 잡아먹지마라 알았냐 너야 몰라 알았어 몰랐어 응 알았다고 응 그래 잘 있어 다시 간다 안녕 감사합니다.